So good evening students, welcome to the GST CA class. Today in this class we try to solve one problem relating to the calculation of assessable value. Yesterday also one problem we have discussed, and today one more problem we discuss, how the assessable value of the imported goods will be calculated and what are the expenses that are to be added to the FOB value and what are the expenses that are to be added to the CAF value, added to the FOB value, so as to determine the CAF value, that is cost, insurance and price value, cost, insurance and freight value. So as per the pro forma discussed in the previous classes, so this is the pro forma for calculating the assessable value of the imported goods. So according to this pro forma, whatever the expenses given, some of the expenses are paid by the exporter and some of the expenses paid by the importer, and what items are to be added to the cost of material so as to determine the FOB value, and what are the expenses incurred by the importer so as to determine the cost, insurance, price value. All these things we have discussed in the previous class. So this is the pro forma where we have value of material. First, for that we have added carriage forward, carriage freight and charges for the loading. These are the expenses incurred by the exporter. Suppose if the following expenses are not included in the above two expenses, these are also to be added to the FOB value, that is the commission and brokerage, packing cost, cost of engineering development and plan sketches, royalties and license fees, value of subsequent resale, value of material supplied by the buyer free of cost. All these things are to be added to the material cost so as to determine the FOB value as per customs in exporting country. Okay, next, after reaching the, that means for determination of FOB value for the goods, for the value of goods at the factory level, all the expenses incurred by the exporter to bring goods from his factory to the shipping area, shipping board, all expenses are to be added so as to determine the FOB value. Then after calculating FOB value, these various expenses incurred by the either importer or sometimes the exporter may be incurred, these expenses are to be added to the FOB value, that is the cost of freight if not specified, at the rate of 20% of FOB value as per customs. That means cost of freight maximum is 20%. Suppose in the problem cost of freight is not given, then the customs officers will add 20% of the FOB value as per customs. Suppose if the cost of freight given in the problem is more than 20% of the FOB value as per customs, then it is to be reduced to the 20% of the FOB value. Next, ship demurrage charges. చాలా డల్ గా వస్తుంది సార్.
లోగో వస్తుందా? చాలా తక్కువ కట్ అవుతుంది, తక్కువ వస్తుందా? ఒక్క నిమిషం అన్న. సార్ లేదు సార్, బాగానే వస్తుంది సార్. అదే నెట్వర్క్ కొంచెం ప్రాబ్లం ఉంటుంది, నేను మీకు కూడా ఏదైనా ప్రాబ్లం ఉంటే ఇంక అట్లా వస్తుంది. సారీ ఫర్ దట్ సార్. ఈ నెట్వర్క్ సమస్యలు ఒక్కో ఏరియాలో కొరకు. డిమూరేజ్ చార్జెస్ ఆన్ చార్టర్డ్ వెజల్, తర్వాత లైట్ రేజ్ ఆర్ బార్జ్ చార్జెస్, నెక్స్ట్ ఇన్సూరెన్స్. ఇన్సూరెన్స్ సపోజ్ మనకు ప్రాబ్లంలో ఇన్సూరెన్స్ ఎంత అనేది ఇవ్వకపోతే కస్టమ్స్ ఆఫీసర్స్ 1.125% ఆఫ్ ఎఫ్ఓబి వాల్యూ, అంటే ఎఫ్ఓబి వాల్యూ మీద 1.125% క్యాల్కులేట్ చేసి యాడ్ చేస్తారు. అంటే ఇది ఒకవేళ ప్రాబ్లంలో ఇచ్చి ఉంటే అది తీసుకుంటాం, ఇవ్వకపోయినా కూడా దీన్ని యాడ్ చేయాలి ఇన్సూరెన్స్. నెక్స్ట్ సో ఈ ఖర్చులన్నీ ఇవన్నీ కూడా మనకు ఎక్స్పోర్టింగ్ కంట్రీ యొక్క ఓడరేవు నుంచి, అంటే ఓడరేవుకు సరుకు చేరిన తర్వాత అక్కడ ఓడరేవు వాళ్ళకు చెల్లించేటువంటి ఫ్లైట్ చార్జెస్, షిప్ డిమూరేజ్ చార్జెస్, లైట్ రేజ్ బార్జ్ ఆర్ బార్జ్ చార్జెస్, ఇన్సూరెన్స్, ఇవి ఖర్చులన్నీ కూడా యాడ్ చేసిన తర్వాత మనకు కాస్ట్ ఇన్సూరెన్స్ అండ్ ఫ్లైట్ వాల్యూ అనేది వస్తుంది. కాస్ట్ ఇన్సూరెన్స్ అండ్ ఫ్లైట్ వాల్యూ అనేది వస్తుంది. ఇప్పుడు అది వచ్చిన తర్వాత దానికి 1% ఆఫ్ సిఏఎఫ్ వాల్యూ ల్యాండింగ్ చార్జెస్ కింద యాడ్ చేస్తారు. ది కస్టమ్స్ ఆఫీసర్స్ విల్ యాడ్ 1% ఆఫ్ సిఏఎఫ్ వాల్యూ. సిఏఎఫ్ వాల్యూ అంటే కాస్ట్ ఇన్సూరెన్స్ అండ్ ఫ్లైట్ వాల్యూ మీద 1% ల్యాండింగ్ చార్జెస్ అని కస్టమ్స్ అధికారులు చార్జ్ చేస్తారు. సో దాన్ని యాడ్ చేసిన తర్వాత వచ్చేటువంటిదే మనకు అసెసబుల్ వాల్యూ. అసెసబుల్ వాల్యూ మీన్స్ ద వాల్యూ ఆఫ్ గూడ్స్ ఆన్ విచ్ ది కస్టమ్స్ ఆఫీసర్స్ విల్ లెవీ అండ్ కలెక్ట్ వేరియస్ కస్టమ్స్ డ్యూటీస్. ఇది కూడా మనకు ప్రాబ్లంలో సమ్టైమ్స్ ఇట్ మే బి గివన్ ది అమౌంట్స్ ఇన్ ద ప్రాబ్లం మే బి గివన్ ఇన్ ఫారిన్ కరెన్సీ. మనకు అమౌంట్స్ ఇచ్చేటప్పుడు ప్రాబ్లంలో ఏదో డాలర్సో లేకపోతే ఇంకోటో ఇంకోటో ఇస్తాడు, ఆ విలువలు ఇస్తారు. దాన్ని ఫైనల్గా అసెసబుల్ వాల్యూ ఫైండ్ అవుట్ చేసిన తర్వాత మనం ఆ వాల్యూను మన ఇండియన్ కరెన్సీలోకి కన్వర్ట్ చేసుకోవాలి. ఇండియన్ దిస్ అసెసబుల్ వాల్యూ ఈజ్ టు బి కన్వర్టెడ్ ఇన్ టు ఇండియన్ కరెన్సీ బికాస్ వీ హ్యావ్ టు పే కస్టమ్స్ డ్యూటీస్ ఇన్ ఇండియన్ కరెన్సీ ఓన్లీ. అంతే కదా, మనం ఫారిన్ కరెన్సీలో పే చేయలేము. మనం ఇండియాలోకి దిగుమతి చేసుకుంటున్నాం కాబట్టి ఇక్కడ విలువ ఫారిన్ కరెన్సీలో వస్తుంది, దాన్ని ఇండియన్ కరెన్సీలోకి కన్వర్ట్ చేసుకోవాలి. ఈ ఇండియన్ కరెన్సీలోకి కన్వర్ట్ చేసుకోవాలంటే మనకు ప్రాబ్లంలో ఎక్స్చేంజ్ రేట్ కూడా ఇస్తారు. యూ విల్ బి ప్రొవైడెడ్ ఎక్స్చేంజ్ రేట్. ఎక్స్చేంజ్ రేట్ మీన్స్ ది వాల్యూ ఆఫ్ ఫారిన్ కరెన్సీ ఇన్ టర్మ్స్ ఆఫ్ రూపీ. అంటే ఒక ఫర్ ఎగ్జాంపుల్ యుఎస్ డాలర్ అనుకోండి, ఒక యుఎస్ డాలర్కు 1 రూపాయలు, 1 US dollar ఈజ్ ఈక్వల్ హౌ మెనీ రూపీస్, దాన్ని కన్వర్ట్ చేయాలి మనం ఇండియన్ రూపీస్లోకి. అంటే ఈ అసెసబుల్ వాల్యూ వచ్చిన తర్వాత దాన్ని ఇంటూ మనకు డాలర్ వాల్యూ ఎంతైతే ఇస్తారో ఎక్స్చేంజ్ రేటు, దాంతో మల్టిప్లై చేస్తే మనకు ఇండియన్ కరెన్సీలో అసెసబుల్ వాల్యూ అనేది వస్తుంది. సో ఈ విధంగా మనం ఈ అసెసబుల్ వాల్యూ అనేది మనము క్యాల్కులేట్ చేయాల్సి ఉంటుంది. సో ఈ ప్రకారమే మనం ఎస్టర్డే వీ హ్యావ్ సాల్వ్డ్ వన్ ప్రాబ్లం. సో టుడే వీ ట్రై టు సాల్వ్ వన్ మోర్ ప్రాబ్లం. ఎందుకంటే మనకు 5th యూనిట్లో ప్రాబ్లమ్స్ అని స్పెసిఫిక్గా మెన్షన్ చేశారు కాబట్టి ఇది ఎగ్జామినేషన్లో కూడా అడగడానికి అవకాశం ఉంటుంది. లాస్ట్ ఇయర్ అయితే అడగలేదు, బట్ ఆల్టుగెదర్ వీ కెనాట్ నెగ్లెక్ట్. సపోజ్ మనకి ఇచ్చారనుకోండి, సులభమైన ప్రాబ్లమ్స్ ఏం పెద్ద కష్టమేం కాదు, మనకేం ఖాతాలాగా డెబిట్ సైడ్ వస్తుందా క్రెడిట్ సైడ్ వస్తుందా టాలీ చేయాలా ఇవన్నీ ఏమి ఉండవు. జస్ట్ మనకు స్టేట్మెంట్ లాగా, అంటే మొదటి వస్తువులోకి ఏవేవి మొదట యాడ్ చేయాలి, యాడ్ చేసిన తర్వాత ఎఫ్ఓబి వాల్యూ క్యాల్కులేట్ చేయడం, ఎఫ్ఓబి వాల్యూకి తర్వాత ఏవేవి క్యాల్కులేట్ చేయాలి అవన్నీ యాడ్ చేయడం, లాస్ట్లో ఫైనల్గా అసెసబుల్ వాల్యూను క్యాల్కులేట్ చేయడం. ఓకే, సో కాబట్టి ఇప్పుడు ఈరోజు మనం ఇంకొక ప్రాబ్లం చూద్దాం.
మీకు వీలైతే పేపర్ పుస్తకం పక్కన పెట్టుకొని నోట్ చేసుకోండి ప్లీజ్. మీరు నోట్ చేసుకుంటే మీకు ఒక ఐడియా వస్తుంది. ఓకే, నెక్స్ట్ ఇప్పుడు ఈ ప్రాబ్లం తీసుకుందాం. యూజ్ ద ఇన్ఫర్మేషన్ అపెండెడ్ బిలో టు ఫైండ్ అవుట్ ది అసెసబుల్ వాల్యూ. అంటే ఈ క్రింది సమాచారం ఆధారంగా మనం అసెసబుల్ వాల్యూ అనేది క్యాల్కులేట్ చేయాలన్నమాట. కింద మనకు ఇన్ఫర్మేషన్ ఇచ్చారు, స్టేట్మెంట్లో పర్టికులర్స్ అమౌంట్, అమౌంట్ ఇన్ యుఎస్ డాలర్స్ ఇచ్చారు. యుఎస్ డాలర్స్, దీస్ ఫిగర్స్ ఆర్ యుఎస్ డాలర్స్, నాట్ ఇండియన్ కరెన్సీ. ఓకే, సో మనకి ఇచ్చిన ఇన్ఫర్మేషన్ ఏంటంటే కాస్ట్ ఆఫ్ మెషిన్ అట్ ది ఫ్యాక్టరీ ఆఫ్ యుఎస్ ఎక్స్పోర్టర్. కాస్ట్ ఆఫ్ మెషిన్ అట్ ది ఫ్యాక్టరీ ఆఫ్ ది యుఎస్ ఎక్స్పోర్టర్ అంటే మనం యుఎస్ నుంచి ఒక మెషిన్ ఇంపోర్ట్ చేసుకుంటున్నాం, దిగుమతి చేసుకుంటున్నాం. సో అక్కడ మెషిన్ ఫ్యాక్టరీ దగ్గర, మెషిన్ తయారు చేసే ఫ్యాక్టరీ దగ్గర దాని యొక్క విలువ ఎంత, దాని ధర, కాస్ట్ ఆఫ్ మెషిన్ అట్ ది ఫ్యాక్టరీ ఆఫ్ ది యుఎస్ ఎక్స్పోర్టర్ ఎంత. ఇట్ ఈస్ 17,500 యుఎస్ డాలర్స్, 17,500 యుఎస్ డాలర్స్. నెక్స్ట్ ట్రాన్స్పోర్ట్ ఛార్జెస్ ఫ్రమ్ ది సెడ్ ఫ్యాక్టరీ అంటిల్ ద సీ పోర్ట్ ఫర్ ఆన్వర్డ్ షిప్మెంట్ 2,500 యుఎస్ డాలర్స్. అంటే అతని ఫ్యాక్టరీ దగ్గర నుంచి ఎక్స్పోర్ట్ ఎగుమతి చేసే వ్యక్తి ఫ్యాక్టరీ దగ్గర నుంచి సీపోర్ట్ దగ్గర వరకు, ఎందుకంటే మనకు ఎగుమతులన్నీ ఎక్కువగా 95% షిప్ ద్వారానే జరుగుతాయి కాబట్టి ఓడరేవుకు సరుకు తీసుకొని పోవాలి. సో సరుకును ఓడరేవుకు తీసుకొని పోవడానికి అయినటువంటి ట్రాన్స్పోర్టేషన్ ఛార్జెస్ 2,500 యుఎస్ డాలర్స్. ఓకే, నెక్స్ట్ హ్యాండ్లింగ్ ఛార్జెస్ అట్ ది పోర్ట్ ఆఫ్ షిప్మెంట్. హ్యాండ్లింగ్ ఛార్జెస్ అంటే పోర్ట్లో హ్యాండ్లింగ్ ఛార్జెస్, దాన్ని దించినందుకు ఛార్జెస్ 200 US డాలర్స్. నెక్స్ట్ బయ్యింగ్ కమిషన్ పెయిడ్ బై ఇంపోర్టర్ అంటే కొనుగోలు కమిషన్, మనము చెల్లించిన కొనుగోలు కమిషన్ అది. ఇంపోర్టర్ అంటే మనం దిగుమతి చేసుకునేటువంటి వ్యక్తి, దిగుమతి చేసుకునేటువంటి వ్యక్తి బయ్యింగ్ కమిషన్ $50 చెల్లించాడు. ఓకే, నెక్స్ట్ ఫ్రైట్ ఛార్జెస్ అంటిల్ ద ఇండియన్ పోర్ట్ అంటే అక్కడ యుఎస్ నుంచి షిప్లో సరుకు మెషిన్ను ఎక్కించిన తర్వాత ఆ మెషిన్ను యుఎస్ పోర్టు నుంచి ఇండియన్ పోర్ట్ వరకు తీసుకొని రావడానికి ఫ్రైట్ ఛార్జెస్ 2,500 US డాలర్స్. ఓకే, ఇవి డిఫరెంట్ ఎక్స్పెన్సెస్ మనకు ఇచ్చినటువంటి. సో కింద ఏమిచ్చాడు, ప్లీజ్ యూజ్ అన్ ఎక్స్చేంజ్ రేట్ ఆఫ్ $1 ఈజ్ ఈక్వల్ టు 63.84 ఇండియన్ నేషనల్ రూపీ అంటే ఇండియన్ కరెన్సీలో ఒక యుఎస్ డాలర్ ఈజ్ ఈక్వల్ టు 63.84 రూపాయలు. ఇది ఎక్స్చేంజ్ రేట్ ఇచ్చాడు. అంటే మనము లెక్క అంతా యుఎస్ డాలర్స్లో చేసిన తర్వాత, అంటే ఎఫ్ఓబి వాల్యూ, సిఏఎఫ్ వాల్యూ క్యాల్కులేట్ చేసిన తర్వాత, నెక్స్ట్ 1% ల్యాండింగ్ ఛార్జెస్ కూడా యాడ్ చేసి అసెసబుల్ వాల్యూ క్యాల్కులేట్ చేసిన తర్వాత ఆ అసెసబుల్ వాల్యూను ఇండియన్ కరెన్సీలోకి కన్వర్ట్ చేయాలి. ఎలా కన్వర్ట్ చేయాలి, మనకు అసెసబుల్ వాల్యూ ఎంతైతే యుఎస్ డాలర్స్లో వస్తుంది దాన్ని ఇంటూ 63.84 వేసుకుంటే మనకి ఇండియన్ కరెన్సీలో దాని అసెసబుల్ వాల్యూ అనేది వస్తుంది అనమాట. ఓకే, సో ఇది మనకు ప్రొసీజర్. మనకు జస్ట్ ఇక్కడ ఎన్ని ఇచ్చాడు ఖర్చులు, కాస్ట్ ఆఫ్ మెషిన్ ఒకటి ఉంది, ట్రాన్స్పోర్టేషన్ ఛార్జెస్ ఉంది, హ్యాండ్లింగ్ ఛార్జెస్ ఉంది, బయ్యింగ్ కమిషన్ ఉంది, ఫ్రైట్ ఛార్జెస్ ఉంది. అంటే మొత్తం కలిపి కూడా మనకు ఒక మెషిన్ కాస్ట్తో కలిపి 6 ఐటమ్స్ ఉన్నాయి. సో ఇక్కడ ఈ 6 ఐటమ్స్ను మనకు ఎఫ్ఓబి వాల్యూ కనుగొనడానికి ఏ ఖర్చులు కలపాలి,
FOB తర్వాత CIF వాల్యూ కనుగొనడానికి ఏ ఖర్చులు కలపాలి. ఇప్పుడు FOB వాల్యూ అంటే ఏమనుకున్నాం, ఎక్స్పోర్టర్ ఫ్యాక్టరీ నుంచి అంటే ఎక్స్పోర్టర్ అమ్మిన సరుకుల విలువ ప్లస్ ఆ సరుకులను అతని ఫ్యాక్టరీ నుంచి అతని యొక్క ఓడరేవుకు తీసుకొని రావడానికి అయినటువంటి ఖర్చులన్నీ కలిపితే మనకు FOB వాల్యూ వస్తుంది. అర్థమైందా? సో అతను అతను సరుకులు సరుకు విలువ ప్లస్ ఆ సరుకులను అతనికి దగ్గరలో ఉన్న ఓడరేవుకు తీసుకొని రావడానికి పెట్టినటువంటి రవాణా ఖర్చులు, ఇన్సూరెన్స్ ఖర్చులు, ఇవన్నీ అతను పెట్టిన ఖర్చులు యాడ్ చేస్తే మనకు FOB విలువ వస్తుంది. FOB వాల్యూ, FOB అంటే ఫ్రీ ఆన్ బోర్డ్ వాల్యూ. నెక్స్ట్ FOB వాల్యూకు ఇక ఎక్స్పోర్టర్ సారీ ఇంపోర్టర్ పెట్టిన ఖర్చులు అంటే ఓడరేవుకు సరుకు చేరిన తర్వాత ఇక ఆ ఓడరేవు నుంచి పెట్టిన ఖర్చులు ఇంపోర్టర్కు సంబంధించినవి కాబట్టి వాడు చెల్లించిన ఖర్చులను మనం యాడ్ చేస్తే మనకు CIF వాల్యూ వస్తుంది. CIF వాల్యూ, కాస్ట్ ఇన్సూరెన్స్ అండ్ ఫ్రైట్ వాల్యూ. అది వచ్చిన తర్వాత మరలా ఏం చేయాలి, ఆ CIF వాల్యూకు 1% ల్యాండింగ్ ఛార్జెస్ కస్టమ్స్ ఆఫీసర్స్ యాడ్ చేస్తారు. ఎందుకంటే ఇప్పుడు సరుకు ఓడరేవుకు చేరిన తర్వాత అది కస్టమ్స్ అధికారుల ఆధీనంలోకి వెళ్ళిపోతుంది, సరుకు వాళ్ళ గోడౌన్స్లోకి వెళ్ళిపోతుంది సరుకు. సో అక్కడ దాన్ని ల్యాండ్ చేసినందుకు గాను ఒక 1% వాళ్ళు ఛార్జ్ చేస్తారు, 1% ఆఫ్ CIF వాల్యూ. ఓకే, సో ఆ 1% మనకు CIF వాల్యూ వచ్చిన తర్వాత ఆ 1% క్యాలిక్యులేట్ చేసి దానికి యాడ్ చేస్తే మనకు నికరంగా అసెసబుల్ వాల్యూ అంటే పన్ను విధించదగినటువంటి విలువ వస్తుంది. పన్ను విధించదగిన విలువ వస్తుంది. ఏ పన్నులు? కస్టమ్స్ పన్నులు, రకరకాలైనటువంటి కస్టమ్స్ పన్నులు విధిస్తారు. సో దాని మీద కస్టమ్స్ అధికారులు పన్ను విధిస్తారు. ఇంకా దాన్ని ఎంత విధిస్తారు అనేది ఇంకా అది డిపెండ్స్ అపాన్ గూడ్స్ను బట్టి, దానికి స్పేస్ను బట్టి, వెయిట్ను బట్టి, సైజును బట్టి, కొలతలను బట్టి, రకరకాలుగా రకరకాల క్రైటీరియాలు ఉంటాయి. సో దాన్ని బట్టి వాళ్ళు ఛార్జ్ చేస్తారు. అది అదంతా మనకు అవసరం లే, ఎంత ఛార్జ్ చేస్తారు, ట్యాక్స్ ఎంత, అదంతా అవసరం. వీఆర్ ఎక్స్పెక్టెడ్ టు క్యాల్కులేట్ ఓన్లీ ది అసెసబుల్ వాల్యూ. పన్ను విధించదగిన విలువను మాత్రం లెక్కించాలి మనం అంతే. ఓకే, సో కాబట్టి అది సో ఇప్పుడు దాని ఆధారంగా ఇప్పుడు మనం ఆన్సర్ చేసినట్లయితే సింపుల్ ఆన్సర్ ఏం అసలు మనకు ఎంత సింపుల్ అంటే ఏ ప్రాబ్లమ్స్, జస్ట్ ఒక ఎక్సర్సైజ్, స్మాల్ ఎక్సర్సైజ్ లాగా ఉంటాయి అన్నమాట, ఒక అవగాహన రావడానికి ప్రాక్టికల్గా ఎలా వర్కౌట్ చేయాలి. సో సొల్యూషన్ కింద నోట్ చేసుకోండి, సొల్యూషన్ కూడా దానిలోనే స్టేట్మెంట్ పర్టికులర్స్ అమౌంట్ ఇన్ US డాలర్స్ అని పెట్టుకోండి. సొల్యూషన్ పర్టికులర్స్ హెడింగ్ పర్టికులర్స్ తర్వాత అమౌంట్ US డాలర్స్. ఓకే, ఇది హైలైట్ చేస్తాను. హెడింగ్ సో పర్టికులర్స్ అమౌంట్ US డాలర్స్. ఓకే, మనం ఏమనుకున్నాం ఫస్ట్ సారీ హెడింగ్ ఇక్కడ కింద రావాలి, ఇది పైన రావాలి. ఇన్సర్ట్ సో స్టేట్మెంట్ ఆఫ్ క్యాలిక్యులేషన్ ఆఫ్ అసెసబుల్ వాల్యూ హెడింగ్ ఇది. స్టేట్మెంట్ ఆఫ్ క్యాలిక్యులేషన్ ఆఫ్
అసెసబుల్ వాల్యూ. సో కింద హెడింగ్ పర్టికులర్స్ అమౌంట్ ఇన్ యుఎస్ డాలర్స్, అమౌంట్ అనేది యుఎస్ డాలర్స్లో ఇచ్చారు మనకు. సో అదే ఆ వాల్యూసే వేసుకుంటాం మనం. ఫైనల్గా మనకు అసెసబుల్ వాల్యూ క్యాల్కులేట్ చేసిన తర్వాత దాన్ని ఇండియన్ రూపీస్లోకి కన్వర్ట్ చేస్తాం. అంతవరకు యుఎస్ డాలర్స్లోనే క్యాల్కులేషన్స్ అన్నీ చేసుకుంటాం, నో ప్రాబ్లం. సో పర్టికులర్స్ అమౌంట్ యుఎస్ డాలర్స్. సో ఫస్ట్ మనం ది కాస్ట్ ఆఫ్ గూడ్స్ విచ్ ఆర్ టు బి ఇంపోర్టెడ్ అనేది మనం తీసుకోవాలి. కాస్ట్ ఆఫ్ గూడ్స్ ఆర్ కాస్ట్ ఆఫ్ మెషిన్, ఏదైతే మనం దిగుమతి చేసుకుంటున్నామో దాని విలువను మనం ఫస్ట్ చూపించాలి. సో కాస్ట్ ఆఫ్ మెషిన్ అట్ ది ఫ్యాక్టరీ ఆఫ్ ది యుఎస్ ఎక్స్పోర్టర్. మనం యుఎస్ నుంచి ఇంపోర్ట్ చేసుకుంటున్నాం కాబట్టి అతను ఎక్స్పోర్టరు, మనం ఇంపోర్టర్. సో కాస్ట్ ఆఫ్ మెషిన్ అట్ ది ఫ్యాక్టరీ ఆఫ్ యుఎస్ ఎక్స్పోర్టర్ అంటే అతని ఫ్యాక్టరీ వద్ద ఆ మెషిన్ యొక్క విలువ ఎంత అంటే 17,500 US డాలర్స్. 17,500 US డాలర్స్ ద కాస్ట్ ఆఫ్ మెషిన్ అట్ ది ఫ్యాక్టరీ ఆఫ్ ది యుఎస్ ఎక్స్పోర్టర్. ఓకే, దానికి మనం అతడు ఆ మెషిన్ను తన ఫ్యాక్టరీ నుంచి తన దగ్గరలో ఉన్న ఓడరేవుకు తీసుకొని రావడానికి ఏ ఖర్చులు అయితే చెల్లించాడో ఆ ఖర్చులన్నింటినీ వరుసగా యాడ్ చేయడం దీనికి, అంతే. దీనికి 1/1 యాడ్ చేసుకుంటూ రావాలి. 1/1 యాడ్ చేసుకుంటూ రావాలంటే మనకిచ్చిన లెక్కలో ట్రాన్స్పోర్ట్ ఛార్జెస్ ఫ్రమ్ ది సెడ్ ఫ్యాక్టరీ అంటిల్ ద సీ పోర్ట్ ఫర్ ఆన్వర్డ్ షిప్మెంట్. ఇక్కడ మనకు లెక్కలు ఇచ్చారు కదా, ఇచ్చారు కాస్ట్ ఆఫ్ మెషిన్ ట్రాన్స్పోర్ట్ ఛార్జెస్ ఫ్రమ్ ది సెట్ ఫ్యాక్టరీ అంటిల్ ద సీ పోర్ట్ ఫర్ ఆన్వర్డ్ షిప్మెంట్. సో దాన్ని ఇక్కడ యాడ్ చేస్తాం. సేమ్ మనకు లెక్కలు ఐటమ్స్ ఇచ్చారో అవే ఐటమ్స్ ఇక్కడ వస్తాయి. కాకపోతే ఇక్కడ యాడ్ చేస్తాం వరుసగా. అక్కడ సపరేట్గా ఇచ్చారు, కింద వరుసగా మనకు ఏవైతే వస్తాయో వాటిని యాడ్ చేస్తాం. యాడ్ ట్రాన్స్పోర్ట్ ఛార్జెస్ ఫ్రమ్ ది సెట్ ఫ్యాక్టరీ అంటే అతని యొక్క ఫ్యాక్టరీ నుంచి సీ పోర్టుకు షిప్మెంట్ కోసం అంటే షిప్లో బుక్ చేయడానికి ఓడరేపు తీసుకుని రావడానికి అయినటువంటి ట్రాన్స్పోర్టేషన్ ఛార్జెస్ అనేది చెల్లించినది 2,500 US డాలర్స్. 2,500 US డాలర్స్ అతని చెల్లించాడు. నెక్స్ట్ దానికి మరలా హ్యాండ్లింగ్ ఛార్జెస్ అని ఇచ్చారు మనకు. హ్యాండ్లింగ్ ఛార్జెస్ అట్ ది పోర్ట్ ఆఫ్ షిప్మెంట్ అంటే అది మెషిన్ను అన్లోడింగ్ చేయడానికో హ్యాండ్లింగ్ ఛార్జెస్ ఎక్స్పెన్సెస్ పే చేశాడు అతను. సో వాటిని కూడా మనం దానికి యాడ్ చేయాలి 200 US డాలర్స్. ఇవి కూడా ఆల్రెడీ మనకు ప్రాబ్లంలో ఇచ్చినవే, కొత్తవి ఏం కాదు. ఇందో ఇక్కడ ఇచ్చారు చూడండి, హ్యాండ్లింగ్ ఛార్జెస్ అట్ షీ పోర్ట్ ఆఫ్ హ్యాండ్లింగ్ ఛార్జెస్ అట్ పోర్ట్ ఆఫ్ షిప్మెంట్ 200 US డాలర్స్. వాటిని ఇక్కడ యాడ్ చేస్తున్నాం. ఓకే, సో అది యాడ్ చేసిన తర్వాత మనము ఈ రెండే మనకు ఎక్స్పోర్టర్ పెట్టిన ఖర్చులు, ఎక్స్పోర్టర్ చెల్లించిన ఖర్చులు ఈ రెండే అంటే మెషిన్ వాల్యూతో పాటు ఆ మెషిన్ను షిప్ దగ్గరికి తీసుకుని రావడానికి పెట్టిన ఖర్చులు ఈ రెండు. సో ఈ కాస్ట్ ఆఫ్ మెషిన్, ట్రాన్స్పోర్టేషన్ కాస్టు, హ్యాండ్లింగ్ ఛార్జెస్ ఈ మూడు యాడ్ చేస్తే మనకు ఎఫ్ఓబి వాల్యూ వచ్చేస్తుంది. ఫ్రీ ఆన్ బోర్డ్ దట్ ఈస్ ఎఫ్ఓబి వాల్యూ. ఎఫ్ఓబి వాల్యూ 20,200. ఏంటి ఆ 20,200? ఇట్ ఈస్ ద టోటల్ ఆఫ్ దీస్ త్రీ ఐటమ్స్, 17,500 ప్లస్ 2,500 ప్లస్ 200. 17,500 ప్లస్ 2,500 20,000 ప్లస్ 200 20,200 ఈస్ ద ఫ్రీ ఆన్ బోర్డ్ వాల్యూ. దిస్ ఈస్ ద ఫ్రీ ఆన్ బోర్డ్ వాల్యూ, ఎఫ్ఓబి వాల్యూ. అంటే ఇది ఎందుకు సపరేట్గా ఫ్రీ ఆన్ బోర్డ్ వాల్యూ అని ఎందుకు క్యాల్కులేట్ చేస్తున్నామంటే, ఇప్పుడు ఈ 20,200 మీద అమెరికాలో అతనికి కస్టమ్స్ అధికారులు పన్ను విధిస్తారు. ఈ ఎఫ్ఓబి వాల్యూ మీద ఎవరు ట్యాక్స్ కడతారు అంటే ఎగుమతిదారుడు.
ఎగుమతిదారుడు ట్యాక్స్ కడతాడు, ఎందుకంటే వాళ్ళ దేశంలో అంటే వాళ్ళ ఉంటే. అతను ఎఫ్ఓబి విలువ మీద అతను అతని దేశంలో కస్టమ్స్ సుంకాలు అనేవి చెల్లిస్తాడు. ఎక్స్పోర్టర్ విల్ పే ఎక్స్పోర్ట్ డ్యూటీస్ ఆన్ ఎఫ్ఓబి వాల్యూ. దట్స్ వై యూ హ్యావ్ బీన్ క్యాల్కులేటింగ్ సపరేట్లీ ద ఎఫ్ఓబి వాల్యూ. దీని మీద మనకు ఇంపోర్టరు సుంకాలు ఏం చెల్లించడు. మనకు ఇంపోర్టరు వేటి మీద సుంకాలు చెల్లించేది, అసెసబుల్ వాల్యూ మీద. అంటే దీనికి మరలా ఇంకా కొన్ని ఖర్చులు వస్తాయి కదా, ఆ ఖర్చులన్నీ కలిపిన తర్వాత, అంటే మన దేశంలో ఉన్నటువంటి ఓడరేవుకు సరుకు చేరేంత వరకు అయినటువంటి ఖర్చులన్నీ కలిపిన తర్వాత వస్తువుల విలువ ఎంతైతే వస్తుందో, ఆఫ్టర్ యాడింగ్ ఆల్ ఎక్స్పెన్సెస్ ఫ్రమ్ ఫ్యాక్టరీ ఆఫ్ ది ఎక్స్పోర్టర్ టు ది షిప్మెంట్ ఏరియా ఆర్ సీ పోర్ట్ ఆఫ్ ది ఇంపోర్టింగ్ కంట్రీ ఆర్ యాడెడ్ టు ది కాస్ట్ ఆఫ్ ఎక్స్పోర్టింగ్ గూడ్స్ ఆర్ కాస్ట్ ఆఫ్ ఇంపోర్టింగ్ గూడ్స్. కాబట్టి మనకు ఓడరేవు దగ్గరికి వచ్చేంత వరకు అయినటువంటి ఖర్చులన్నీ కలిపిన తర్వాత, దానికి 1% ల్యాండింగ్ ఖర్చులు కూడా కలిపిన తర్వాత మనకు అసెసబుల్ వాల్యూ వస్తుంది. దాని మీద ఇంపోర్టర్ ట్యాక్స్ చెల్లిస్తాడు. ఆ విలువ మీద, అసెసబుల్ వాల్యూ మీద ఇంపోర్టర్ విల్ పే కస్టమ్స్ డ్యూటీ. కస్టమ్స్ ఆఫీసర్ విల్ లేవీ కస్టమ్స్ డ్యూటీస్ ఆన్ ది అసెసబుల్ వాల్యూ. ఓకే, సో కాబట్టి దెన్ ఫ్రీ ఆన్ బోర్డ్ వాల్యూ 20,200. ఆఫ్టర్ క్యాల్కులేటింగ్ ది ఫ్రీ ఆన్ బోర్డ్ వాల్యూ, దెన్ నెక్స్ట్ ఎక్స్పెన్సెస్, అంటే ఓడరేవుకు వచ్చేసింది సరుకు, ఓడరేవులోకి ఎక్కించిన తర్వాత ఇంకా ఓడరేవు ఓడలో ఫ్రీగా ట్రాన్స్పోర్ట్ ఏం చేయరు కదా. సో వాళ్ళు ఓడరేవు కంపెనీతో సరుకు అది ఎంత ఛార్జ్ చేస్తారు, ఆ ట్రాన్స్పోర్టేషన్ ఛార్జెస్, ఇంకా ఇతరత్ర ఖర్చులు ఏవైనా ఉంటే వాటిని కూడా మనం యాడ్ చేస్తామంట. సో ఇక్కడ ఫ్రైట్ ఛార్జెస్ అని మనకు లెక్కలో ఇచ్చారు చూడండి. ఇక్కడ బయ్యింగ్ కమిషన్ పెయిడ్ బై ఇంపోర్టర్ అనేది ఖర్చు $50 ఇచ్చారు. బయ్యింగ్ కమిషన్ పెయిడ్ బై ఇంపోర్టర్, ఇది మనకు కమిషన్ బ్రోకరేజీ అనేది మనకు ప్రొఫార్మా చూసినట్లయితే ఇందులో ఒక ఐటమ్ ఉంది, కమిషన్ అండ్ బ్రోకరేజ్. ఇక్కడ చూడండి పైన టాప్లో కమిషన్ అండ్ బ్రోకరేజ్, అయితే బ్రాకెట్లో చూడండి ఒకసారి, ఎక్సెప్ట్ బయ్యింగ్ కమిషన్. కమిషన్ బ్రోకరేజీ ఏదైనా చెల్లించుంటే దాన్ని మనం కలపచ్చు ఖర్చు కింద ఎఫ్ఓబి వాల్యూకు, కానీ బయ్యింగ్ కమిషన్ ఇచ్చి ఉంటే దాన్ని కలపకూడదు. ఎక్సెప్ట్ బయ్యింగ్ కమిషన్, మనం కొనడానికి కమిషన్ ఏదైనా చెల్లిస్తే దాన్ని ఎక్స్పెన్స్ కింద చూపించకూడదు. అదర్ దాన్ బయ్యింగ్ కమిషన్ ఏవైనా ఉంటే, అదర్ దాన్ బ్రోకరేజ్ కానీ ఏదైనా ఉంటే అవి కలపచ్చు, కానీ మనం బయ్యింగ్ కమిషన్ యాడ్ చేయకూడదు. అందువలనే మనం ఈ లెక్కలో యాక్చువల్గా బయ్యింగ్ కమిషన్ పెయిడ్ బై ఇంపోర్టర్ అని $50 ఇచ్చాడు, $50. కానీ యాజ్ పర్ ది ప్రొసీజర్ ఇట్ షుడ్ నాట్ బి యాడెడ్ టు ది వాల్యూ ఆఫ్ ది గూడ్స్. బయ్యింగ్ కమిషన్ షుడ్ నాట్ బి యాడెడ్ టు ది వాల్యూ ఆఫ్ ఎఫ్ఓబి వాల్యూ ఆర్ సిఐఎఫ్ వాల్యూ, ఏ వాల్యూకు మనం యాడ్ చేయకూడదు. అందుకనే దాన్ని మనం తీసుకోవట్లేదు ఇక్కడ. నెక్స్ట్ ఇంకా మనకు మిగిలిన కాస్ట్ ఏది, ఫ్రైట్ ఛార్జెస్. ఫ్రైట్ ఛార్జెస్ మాత్రమే ఉన్నాయి, ఉన్నదే 4. ఇక్కడ చూడండి 1, 2, 3, 4. 4లో ఈ 2 మనం పైన యాడ్ చేసేసాము, ఎఫ్ఓబి వాల్యూ కనుక్కున్నాము కాస్ట్ ఆఫ్ మెషిన్కు, ఇంకా ఇది రాదు. నెక్స్ట్ ఇది కలపాలి, ఫ్రైట్ ఛార్జెస్. సో అది ఎఫ్ఓబి వాల్యూకు యాడ్ చేస్తాం, ఫ్రైట్ వాల్యూ, ఫ్రైట్ ఛార్జెస్ ఇంకర్డ్ అంటిల్ ద ఇండియన్ పోర్ట్.
$2,500 add freight charges incurred until the Indian port $2,500. Next ఇంకా ఇన్సూరెన్స్ చార్జెస్ మనకు ప్రాబ్లం లో ఏమీ ఇవ్వలేదు చూడండి మనకు ఎక్కడైనా ఇన్సూరెన్స్ చార్జెస్ అని ఏమైనా ఇచ్చారా ఎక్కడా లేదు ఇన్సూరెన్స్ చార్జెస్ హస్ నాట్ గివెన్ బట్ ఇన్సూరెన్స్ చార్జెస్ ఆర్ టు బి యాడెడ్ మనకు ప్రాబ్లం లో ఇన్సూరెన్స్ చార్జెస్ ఇచ్చి ఉంటే ఆ ఇన్సూరెన్స్ చార్జెస్ ఎఫ్ఓబి వాల్యూలో 1% ఉండాలి 1.125% మాక్సిమం ఇన్సూరెన్స్ చార్జెస్ మనకు అదే కదా ప్రొఫార్మాలో ఇచ్చినది ప్రొఫార్మాలో చూసినట్లయితే మనకు ఇన్సూరెన్స్ ఇఫ్ నాట్ స్పెసిఫైడ్ అంటే ప్రాబ్లంలో ఇవ్వకపోతే at the rate of 1.125% of FOB value FOB value meeda 1.125% insurance calculate chesi add chestaru customs vallu lekkalo emi ivvakapothe suppose ichi unte danni as it is ga chupistam manaku ee lekkalo insurance expenses ekkada ivvaledu ఇన్సూరెన్స్ ఎక్స్పెన్సెస్ ఇవ్వలేదు కాబట్టి ఇక్కడ ఫ్రైట్ చార్జెస్ కలిపిన తర్వాత ఆఫ్టర్ క్యాల్కులేటింగ్ ది ఎఫ్ఓబి వాల్యూ ఫ్రైట్ చార్జెస్ 2500 యాడ్ చేసాము తర్వాత యాడ్ ఇన్సూరెన్స్ చార్జెస్ అట్ ది రేట్ ఆఫ్ 1.125% ఆన్ ఎఫ్ఓబి వాల్యూ ఎఫ్ఓబి వాల్యూ మీద 1.125% అంటే ఎఫ్ఓబి వాల్యూ ఎంత ఉంది 20,200 ఉంది 20,200 ఇంటూ 1.125 డివైడెడ్ బై 100 పర్సెంట్ అంటే అంతే కదా సో వేసుకుంటే మనకు ఇట్ కమ్స్ అరౌండ్ $227 ఓకే సో ఇన్సూరెన్స్ కూడా మనం క్యాలిక్యులేట్ చేసి మనకు లెక్కలో ఇవ్వలేదు కాబట్టి సిన్స్ ద ఇన్సూరెన్స్ చార్జెస్ ఆర్ నాట్ గివన్ ఇన్ ద ప్రాబ్లం ఇవ్వకపోతే ఖచ్చితంగా మనం యాడ్ చేయాల్సిందే యాడ్ చేయాలి ఎంత యాడ్ చేయాలి 1.125% ఆన్ ఎఫ్ఓబి వాల్యూ ఓకే సో కాబట్టి ఇక్కడ మనం ఎఫ్ఓబి వాల్యూ క్యాలిక్యులేట్ చేసే ఉద్దేశం కూడా అదే ఎందుకంటే కొన్ని ఖర్చులు ఇప్పుడు ఫ్రైట్ చార్జెస్ కూడా ఉన్నాయి ఫ్రైట్ చార్జెస్ కూడా మనం లెక్కలో ఇవ్వక ఒకవేళ ఎక్కువ ఇచ్చి ఉంటే మ్యాక్సిమం 20% అలౌడ్ 20% మాత్రమే తీసుకుంటారు అంటే ఫర్ ఎగ్జాంపుల్ ఇక్కడ మనకు $2,040 కంటే తక్కువే కదా ఇట్ ఈస్ లెస్ దాన్ 20% కాబట్టి యాజ్ ఇట్ ఈస్గా తీసుకున్నాం $2,500 సపోజ్ ఇక్కడ $5,000 ఇచ్చినాడు అనుకోండి లెక్కలో $5,000 ఇచ్చాడు ఫ్రైట్ చార్జెస్ అని కానీ అలౌడ్ ఎంత 20% ఆఫ్ ఎఫ్ఓబి వాల్యూ ఎంత ₹4,040 ఓన్లీ కాబట్టి ఇక్కడ ఎంత చూపించాలి మనకు 5,000 ఖర్చు పెట్టినా కూడా 4,040 మాత్రమే మ్యాక్సిమం చూపించాలి అంతకంటే ఎక్కువ చూపించకూడదు సో ఆ విధంగా అది క్యాలిక్యులేట్ చేయడానికి ఈ ఎఫ్ఓబి వాల్యూ అనేది మనకు ఉపయోగపడుతుంది అనమాట ఓకే సో అదేవిధంగా ఇన్సూరెన్స్ కూడా అంతే ఇన్సూరెన్స్ మనకు ప్రాబ్లంలో ఇన్సూరెన్స్ 1.125% ఆన్ ఎఫ్ఓబి వాల్యూ ఒకవేళ ప్రాబ్లంలో ఇచ్చి ఉంటే అదే తీసుకుంటాం ఇవ్వకపోతే మనం దాన్ని క్యాలిక్యులేట్ చేసి ఖచ్చితంగా చూపించాలి సో $227 ఓకే సో ఇప్పుడు ఈ 20,200 ప్లస్ 2,500 ప్లస్ 227 ఇఫ్ యు యాడ్ దీస్ త్రీ టుగెదర్ యూ విల్ గెట్ ది
$22,927. $22,927. What is this? This is a cost insurance and freight value. That is called CIF value. CIF value. Cost insurance and freight value. Okay. So, cost insurance freight value is equal to FOB value plus transportation charges plus insurance. Sometimes if any other expenses incurred by the importer, those expenses will also be added. But except buying commission. Buying commission manaku lekkalo ichchaaru chudandi. Buying commission $50 ani ichchaaru. Buying commission anedi manam ekkada add cheyagurudu. Vadileseyadu. Because as per Customs Act, buying commission should not be considered for valuing the next is just a free on board value, FOB value. After calculation of CIF value or cost insurance freight value, you have to add 1% of landing charges on CIF value. ఇది కూడా మనకు లెక్కలో ఇచ్చి ఉండరు ఇవ్వరు ఎందుకంటే అది ఓడరేవుకు చేరిన తర్వాత కస్టమ్స్ ఆఫీసర్స్ వాల్యూ క్యాల్కులేట్ చేసినప్పుడు విధిస్తారు అది ముందుగా చెల్లించడు ఇంపోర్టర్ $27. All these are US dollars. These are not Indian dollar, Indian rupees. All these are US dollars. You please remember. So 1% on $22,927. That means $22,927 into 1/100. You will get $229. That also is to be added to the CIF value as the landing charges. So that is our add landing charges at the rate of 1% on CIF value, 229. Okay. So now if you add CIF value and landing charges, CIF value plus landing charges 1%, you will get this amount. $20 is not Indian currency. Assessable value of machine. Assessable value of machine in US dollars. That means on this value, on $23,156, they are going to levy customs duties. The customs officers will levy and collect customs, various customs duties on this value. Therefore, since we are the importers, we will pay the tax or duties in Indian currency. This amount is to be converted into Indian currency. Because it is a US dollars, it is given in the US dollars. Total assessable value is $23,156. Then if we have to convert it into
ఇండియన్ రూపీ. How to calculate the Indian national rupee? How to convert it? 23,156. That is accessible value of machine in US dollars multiplied by the exchange rate of dollars. Exchange rate is given in the problem. Now in the problem, in the final stage, please use an exchange rate of $1 is equal to 63.84 Indian national rupee. We are given exchange rate. We are given exchange rate of US dollar. One US dollar is equal to 63.84 pice. 63 rupees and 84 pice. Okay. So that 63 rupees 84 pice is to be multiplied with the US dollars. So 23,156 into 63.84. If you multiply these two values, then you ₹14,712. 14,78,312. This is the assessable value of machine in Indian national rupee. Okay, so this is the value on which the customs officers, this is the value on which the customs officers will levy and collect different customs duties, different customs taxes, different cesses. There may be different types of customs duties. So based on the nature of the product, based on the country from which you are importing, based on the relation between the international trade of two countries, that is exporting country and importing country, the tax aspects will depend. How much tax they levy, it all depends upon nature of the goods, or the whether it is a dumping goods or some other goods, or from which country you are importing. Is there any agreement between these two countries relating to this international business? All these things will influence. But on these which are levied by the customs officer are to be paid by the importer only. Importer has to pay various customs duties on this value. So that's what the assessable value of machine. Okay, so in this way we have to calculate the assessable value of machine in Indian national rupee. So this is a simple problem. Now just what we have done, whatever the information given in the problem, everything is given just like a statement. Cost of machine at factory of the US exporter 17,500. Transportation charges from the said factory until the seaport for onward shipment 2,500. Handling charges at port of shipment $200. Buying commission paid by importers $50. Freight charges until the Indian given in the form of a statement, that is a statement of calculation of assessable value. So particulars to amount to. So particulars, we have cost of machine, we have added the other two costs incurred by the exporter, that is transportation charges and handling charges. We got
free on board value 20,200. Next, from for free on board value, we have added freight charges and insurance charges. We have not added the buying commission. Buying commission should not be added, even if it is given in the problem. Buying commission or purchase commission should not be added to the value of the goods. Okay, only freight charges and insurance. Insurance is not given in the problem. Insurance charges is at the rate of 1.125% on the 20,200, that comes around 227. So we have added these three, we got the cost. Landing 1% of CAF value. 1% of CAF value is to be taken as the landing charge. So add landing charges at the rate of 1% on CAF value. CAF value is 22,927 into 1 by 100. That comes around $229. So if we add CAF value and landing charges, you will get the assessable value of machine in US dollars. That is $23,156. Okay, so this, since this is in US dollars, the value is in US dollars, that US dollars value is to be converted into Indian currency, because we are going to pay our customs duties in Indian currency only. You cannot pay taxes in US dollars because we are Indians. So we are importing, therefore, in whatever the tax we pay within India, it is in Indian currency only. So that is to be converted into Indian national rupee. That is 23,156 into 63.84. That is exchange rate. Exchange rate already given in the problem. One US dollar is equal to 63.84 rupees. So if you multiply these two, you will get the machine value, assessable machine value. Assessable machine value in Indian national rupee, 14,78,312 rupees. 14,78,312 rupees. So this is the assessable value of machine in Indian currency. So on this value, the customer process of calculation. So, after that, so the, almost we have completed almost two syllabus, but next Monday onwards, revision will be done. Revision will be done. Most of the people have not attended to the classes at the beginning. So I request all of you to inform our friends to attend online classes until completion of examinations or until starting of examination. Your classes will be continued and revision will be done. Revision chestam syllabus kuda. Revision manaku first lo అంతా చాలా కొంతమంది రాలేదు కాబట్టి వాళ్ళ కోసం మళ్ళీ ఒకసారి ఫస్ట్ యూనిట్ నుంచి ఇంపార్టెంట్ టాపిక్స్ తీసుకుని అని రివిజన్ చేస్తాం. కాబట్టి దయచేసి మన మిత్రులందరికీ కూడా కొంచెం చెప్పండి. ఆన్లైన్ క్లాస్ తర్వాత ఇంకొకటి మీకు కొన్ని క్వశ్చన్లు ఇస్తాను, అసైన్మెంట్లు రాసుకొని రెడీగా
పెట్టుకోండి, రేపు ఎగ్జామ్ ఫీజు కట్టడానికి వచ్చేటప్పుడు అవి రాసుకొని వచ్చి సబ్మిట్ చేస్తే మీరు ఇంటర్ కాబట్టి కోఆపరేట్ విత్ అస్. ఓకే, థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ ఫర్ జాయినింగ్ టు ది టుడే క్లాస్. అండ్ నెంబర్ ఆల్రెడీ పోస్ట్ చేసిన వాళ్ళు ఎగ్జిట్ అయిపోండి, నెంబర్ పోస్ట్ చేయని వాళ్ళు పోస్ట్ చేసి ఎగ్జిట్ అయిపోండి. ఓకే, థ్యాంక్ యూ.